আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আপনি কোন জায়গা থেকে আইছেন? আসসালামু আলাইকুম ওয়া রহমতুল্লাহ। আমি নিশ্চিন্তপুর থাকি আইছি, বুঝছেন নি? নিশ্চিন্তপুর কোন জায়গা? নিশ্চিন্তপুর 11 নম্বর ইউনিয়ন, শরীয়তপুর, বুঝছেন নি? আমরার অসহায় বলতে অসহায়, বুঝছেন নি? আমার একটা ছেলে হাবিবুর রহমান নাম, এখানে মাদ্রাসাত পড়ের, বুঝছেন নি? আমি খুব অসহায়। আপনারা আনিয়া যখন শান্তি লইয়া আইছইন, কিন্তু এই ইস্তারিটাগুলা দিছইন না। আপনার আল্লাহর রহমতে আপনারা হেষে অর্থে দান করবা, বুঝছেন নি? ইস্তারিগুলা আমরা একেবারে অসহায়, ইস্তারিগুলা যে পাইছি, ইস্তারিগুলা আমরা মনে করি লাখ টাকার মাল পাইছি, কিন্তু আল্লাহর রহমতে আপনারারে আরো দেওয়ার সুযোগ দান করতা, বুঝছেন নি? আমার পাঁচটা মুফতি হুজুরে আনিয়া দিছইন, তা আমি মাততে পারি না, মাথাত বেদনা, বুঝছেন নি? খুব বেশি অসুস্থ আমি। অনো আইছি মানতে ওখানে। আপনার স্বামী নাই নি? জি না। স্বামীও নাই। ছেলে কয়টা? ওই এক ছেলে, ও না, হাবিবুর রহমান নাম। বুঝছেন নি? জি, ওই আবার মুফতি সাহেব কইছেন একটা টিউবকল দিতে, একটা পানি নাই রে বাজি। গাঙ্গো 1 মাইল আটিয়া গি গাঙ্গো পানি লওয়া হয়। ইনশাআল্লাহ, আমরা যখন মুফতি সাহেব হুজুরে যদি নেক্সটে যদি কলর প্রজেক্ট আনইন, তে আমরা মানে ইয়ে করমু যে আপনারে দেওয়ার লাগিয়া। কিন্তু পাঁচটা মেয়ে, বুঝছেন নি, আর ও এক ছেলে, কিন্তু মানুষর আরান বারান করিয়া কষ্ট ভোগ করিয়া আল্লাহর রহমতে আল্লায় চালাইলো আর, বুঝছেন নি? আল্লায় কেউরে মারতা না, ইনশাআল্লাহ, সবরে চালাইবো। কষ্টর বিনিময়ে আছি। জি, জি, আসসালামু আলাইকুম। জি। ভিউয়ার্স, এই যে চাচির মানে ছেলে ই মাদ্রাসাত পড়ালেখা করইন। জি। তবে ও এবার করতে পানে ঘরটা আইলে সারা খানা খানা করিলছে, এমনি মেঘ আইলে খুব কষ্টর মাঝে আছি, বুঝছেন নি? ঘর দরজা নাই, আপনারা যাইতা নায়, তবে যদি ভিডিও করি দেখানি রয় তে দেখাইমু, কিন্তু অসহায় বলতে অসহায়, পাঁচটা মেয়ে আমার, দুইজন দিছিলাম, দিয়ে একজন এখন মনে হয় ইনশাআল্লাহ, এটা নেক্সট টাইমে মুফতি হুজুরের প্রজেক্ট আইলে দেখবায় মু। জি। ছেলে মাদ্রাসাত যে পড়ে। ভিউয়ার্স দেখতা পাররা, ও আমরার আন্টির ছেলে, তাইন ই মাদ্রাসার একজন ছাত্র। ভাই, তুমি কোন জত পড়ো? এখানে মানে কোন ক্লাসে পড়ো? আসসালামু আলাইকুম, আমি পড়ি এই মাদ্রাসার ছাত্র, আমি 9 নম্বর পাড়াত পড়ি। আমরারে একটা কল দিলে আমরা বড় খুশি অইমু। পানি খাই আপনার লাগি দোয়া করমু। দোয়া করবা এই চাচির। এক ছেলে আল্লাহর কাছ থেকে ভিক্ষা খুঁজিয়া আনছি। আল্লাহ দিছেন, বাবা মরি গেছেন এই 2 বছর আগে। আল্লায় মো আপনারা সবরে সুখী করবা ইনশাআল্লাহ। আমার ভাই বড় অইলে মো আপনারা সব দুঃখ ফানি অইবো ইনশাআল্লাহ। ভিউয়ার্স দেখতা পাররা, ও যে আন্টি যে তাইন আজকে ইফতার সামগ্রী পাইছইন, একবারে অসহায় মানুষ, তাইনর ই অইলো সন্তান অইলো হে হাবিবুর রহমান ভাই, ই মাদ্রাসার একজন ছাত্র, 9 পাড়াত পড়ে। দোয়া করবা আল্লায় যেন তাইনরে একজন হাফিজ সাহেব হিসাবে কবুল করইন। আর ইনশাআল্লাহ আমরা মুফতি সাহেব হুজুরের গেছে আমরা ই লাইভর মাধ্যমে জানাইমু যে যদি নেক্সট কলর প্রজেক্ট আয়, ভাই তারার কল নাই, খুব পানি খাইরা খুব কষ্ট করি, যে মুফতি সাহেব হুজুরে অনুরোধ করমু যে কলর প্রজেক্ট আইলে যেন তারারে একটা কলর ব্যবস্থা করি দেওয়া যায়। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ ও দেশের বাইরে যে যেখান থাকিয়া আমরার লগে লাইভো জয়েন অইবা, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি অনেক অনেক শুভেচ্ছা ও অভিনন্দন। সম্মানিত ভিউয়ার্স, আমরা আজকে আছি কুলাউড়া, উত্তর কুলাউড়া গ্রামো মনসুরিয়া ইহসানিয়া হাফিজিয়া মাদ্রাসাত, আল ইহসান ফাউন্ডেশনর উদ্যোগে আজকে ইকানো ইফতার সামগ্রী বিতরণ অইবো। অসহায় বিধবা নারীর মাঝে ইকানো ইফতার সামগ্রী বিতরণ করা অইবো। যারা একবারে অসহায় আছইন, যারার স্বামী নাই, খুব মানে কষ্টর মাঝে দিন পার করা, তারার মাঝে আজকে ইফতার সামগ্রী বিতরণ করা অইবো আল ইহসান ফাউন্ডেশনর উদ্যোগে এবং লন্ডন প্রবাসী কয়েকজন ভাইর স্পন্সরে। আল্লাহ তাবারাকা ওয়া তাআলা লাখো শুকুর, আমরা রমজানুল মুবারকর ফরজ রোজা রাখার তৌফিক আল্লাহ পাকে দিছইন। আমি সিলেট লন্ডন পরিবারর সকল সদস্য অকলর শুকরিয়া আদায় করি। আপনারা আমারে বিভিন্ন মানুষ বিভিন্নভাবে সাহায্য সহযোগিতা করছইন। আল্লাহর গেছে দোয়া করি আপনারা এই সাহায্য সহযোগিতারে নাজাতর ওসিলা হিসাবে কবুল ও মঞ্জুর ফরমাউক্কা, আমিন। 2 নম্বর, রমজানর আগর দিন আল ইহসান ফাউন্ডেশনর উদ্যোগে আমরা কিছু খাস বিধবা অকলর গেছে কিছু রমজানুল মুবারকর ইফতার সামগ্রী তুলিয়া দিছিলাম। আমার গেছে প্রত্যেক বছর আমরা 10 জন বা 11 জন মানষরে দেই। আলহামদুলিল্লাহ, এই বছর কিছু পয়সা আওয়ায় আমরা 30টা খাস বিধবা অকলরে খানি তুলিয়া দিছি। আল্লাহ পাকে কবুল ফরমাউক্কা, এই খানিগুলা বা এই পয়সাগুলা আপনারার পয়সা। এই ভিডিওত আপনারা দেখছইন শেষ দিকে তিনটা মানুষর আর্তনাদ, তার থাকি দুইটা মানষে কল চার, এর মাঝে একটা মহিলায় মাততা পাররা না, কান্দিরা আর কইরা। প্রায় 1 মাইল জাগাত থাকি আটিয়া গাঙ্গো গিয়া গোসল করইন, 1 মাইল জাগাত থাকি তারা খানির পানি আনইন। ওটা পানি নাই রে বাজি, গাঙ্গো 1 মাইল আটিয়া গি গাঙ্গো পানি লওয়া। বাচ্চাইন ই জাগার মাঝে আছইন, চাইরটা মেয়ে আর একটা বাইচ্চা, ই বাইচ্চাটাও আমরার এতিমখানাত পড়ইন। এর মাঝে আরেক মহিলায় আপিল করছইন, তান চাইরটা না কয়টা মেয়ে। তো আমি আপনারার খেদমতো আবদার করিয়ার, যদি আল্লাহ পাকর দয়া অয়, আল্লায় তৌফিক আপনাইন্তরে দেইন, তাইলে আপনারা কয়েকজনে মিলিয়াও পারবা, অথবা একজনেও চাইলে একটা কল দিয়া একটা মানুষর মুসিবত থাকি আপনারা উদ্ধার যদি করইন, একটা মানুষে পানি খাইবো, অজু করবো, গোসল করবো, আর পানির অপর নাম জীবন, একটা মানুষর, একটা পরিবারর জীবন যদি আপনারা রক্ষা করইন পানির মাধ্যমে, তে আল্লায় আপনাইন্তরে দুনিয়া আখেরাতর জীবনরে রক্ষা করবো ইনশাআল্লাহ। দ্বিতীয়ত, আপনারা যদি কেউ আমরার এই কার্যক্রমো শরিক অইতা চাইন, তো আমার এক phone number contact করতা চাইন, তাইলে আমার ফোন নাম্বার অইলো 07903106037। আর আমরার চ্যারিটি অ্যাকাউন্ট অইলো NatWest bank, sort code অইলো 60-02-63, অ্যাকাউন্ট নাম্বার অইলো 10020276। আল্লাহ তাবারাকা ওয়া তাআলার গেছে তৌফিক চাই। আল্লাহ আপনারে আমরারে সবরে যেন এতিম, অসহায়, ফকির, মিসকিন অকলরে খেদমত করার তৌফিক দেউক্কা, আমিন। আপনারা যদি জাকাত ফিতরাও দিতা চাইন আমরার চ্যারিটি অ্যাকাউন্টো, অনুরোধ করমু পয়সা দিলে আমরারে একটু ইনফর্ম করইন, জানাইন যেনি জাকাত ফিতরা সদকা দিয়াও সাহায্য করতা পারইন। কয়েকজনে মিলিয়াও চাইলে একটা মহিলারে একটা কল দিতা পারইন। আল্লাহ পাকে আপনারা সবর, আপনারা আমরা সবরে দুনিয়া আখেরাতে আল্লাহ পাকে কামিয়াবির দফতরো কবুল ও মঞ্জুর ফরমাউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। জি। তো আপনার ফ্যামিলিত কিতা কেউ নাই নি? জি না, আমার ছেলেও নাই, স্বামীও নাই, মেয়ে তিনজন উপযুক্ত লইয়া আমি ইয়ত পড়ছি, মেয়ে তিনজন মানে বিয়া দিছইন না এখনো? জি না, মেয়ে বিয়া দিছি না। আপনার ফ্যামিলি চলে কিলা? ও তো আল্লাহর বাস্তে সাহায্যর উপরে চলের।